โอ้ 6-7 เดือนแล้ว บ่ได้มาเฮือนมาซาน เฮ้ย อ้าว มาแล้วบ่เฮ้ย มาแล้ว ไป อ้าว สิไปไส เข้าห้องติ เอ้า ข้อยอดอยากปากหมองมาหลายมื้อหลายเดือนนี่ได้นี่ โอ้ย เจ้าก็โพด มาฮอดเฮือนก็สิเก้เข้าห้องโลด ห้วย แนวข้อยหิวเนาะ ไปนะ ไปนะ โอ้ย หาก็มาฮอด นั่งลมกันก่อน โอ้ย ข้อยอยากแฮงอีหลีเด้นี่ได้ ก็เข้าใจอยู่ดอกว่าอยากหั่น ก็นั่งก่อน ว่าแต่ท้องเจ้าน่ะมันสมันยังน้อยคือเก่าแท้ ธรรมดาเจ้าถือพา 8-9 เดือนน่ะ มันท้องมันต้องใหญ่ตั๊วเฮ้ย โอ้ย สิให้มันใหญ่จังใดเฮ้ย ข้อยหลูลูกแล้วเทื่อหนึ่ง เอ้า คือว่าจังซั่น เป็นหยังจังหลูเดี๋ยวนี้ เอ้า ก็ไอ้เป่งข้างเฮือนเฮาหั่นเด้ ย่างตำข้อย ข้อยล้ม ข้อยก็เลยหลู อ้าว เพิ่นว่าจังซั่นบัดนี้ ข้อยสิไปเอาเรื่องเอาราวเพิ่นเบิ่งเฒ่านี่ เฮ็ดลูกข้อยหลู เพิ่นคือบ่รับผิดชอบอีสัง โอ้ย ลาวรับผิดชอบอยู่ แล้วมันรับผิดชอบจังใดล่ะ ลาวก็เฮ็ดลูกแทนเฮาหั่นติเฮ้ย มันเฮ็ดจังใด โอ้ย ลาวเที่ยวมาหาข้อยคู่คืน คู่คืน คืนหนึ่งสี่ห้าเทื่อพุ้นได้หั่น พวมลาวเอาใจใส่ข้อย ลาวเที่ยวมาพอดี 4-5 เดือน ข้อยจึงว่าได้ถือพาใหม่ สรุปแล้วเจ้าถือพาแล้วตินี่ แม่น ข้อยถือพาแล้ว ได้เดือนปลายได้นี่ลูกเฮานี่เฮ้ย โอ้ แสดงว่าหมอนี่นี่เป็นคนดีอยู่ แม่น ลาวเป็นคนดี ลาวเฮ็ดผิดลาวก็รับผิดชอบ โอ้ ดีแล้วกะซั่น แต่ว่าช่วงมันมาหาเจ้าหั่นนั่น คืนหนึ่งจักเทื่อบ่ สี่ห้าเทื่อพุ้นได้ สี่ห้าเทื่อพุ้นบ่ แม่น โอ้ แสดงว่าหมอนี่นี่ ความพยายามสูงเติบเนาะ แม่น ลาวเอาใจใส่อีหลี บางเทื่อตอนเช้าลาวก็มา ตอนเที่ยงลาวก็มา ตอนแลงลาวก็มา บางมื้อลาวก็ค้างคืนเลย บ่เมือหาลูกหาเมียเลย ความลาวเอาใจใส่ โอ้ ดีแล้วกะซั่น ถือว่าดีแหละ ดีแหละ โอเค หมอนี่